벽을 세웠어. 장막 생성. 장막이 생성됐어. 벽을 세웠어. 치유해줄게. 치유해줄게. 받아. 자, 간다. 내 동료를 죽이게 두진 않겠어. 네 임무는 끝나지 않았어. 잠시 시간이 필요해. 조용히. 조용. 충분히 제압할 수 있어. 적을 휩쓸어버리는 거야. 방어를 강화하자. 임무를 완수해야 돼. 유리한 흐름을 만들어보자. 여기서 앞서 나가야 돼. 충분히 몰아낼 수 있어. 우린 물러서지 않아. 놈들을 몰아내. 이 기세를 유지해. 이제 승기를 잡는 거야. 내 능력을 믿어봐. 함께하는 거야, 피닉스. 사이퍼의 장비를 처리해. 하나 되어. 전진. 싸우자. 우리가 간다. 함께야. 구매 중이야. 구매 중이야. A 지점. A 지점. B 지점. B 지점. C다. C 지점. 중앙이다. 중앙. 사용할 수 없어. 충전이 필요해. 아직 준비 중이야. 이 순간만을 기다렸어. 내가 치료만 하는 줄 알았나? 이런 불경한 자들 같으니. 그렇게는 안 되지. 여길 정리해. 여길 정리해. 대단해. 훌륭해. 놀라워. 반가워. 안녕. 도와줘. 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 멈춰. 잠깐. 교란을 부탁해. 교란을 부탁해. 여기 정찰해줘. 여기 정찰해줘. 시야 차단해줘. 시야 차단해줘. 아니. 아니야. 아니. 조심해. 조심해. 여기야. 이쪽이야. 무기 발견. 무기다. 여기 스파이크야. 여기 스파이크야. 내가 신호할게. 내가 신호할게. 경계 중. 여길 지킬게. 압박해. 압박해. 재집결. 재집결. 미안. 미안해. 미안해. 고마워. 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 알았어. 그래. 좋아. 적 다수 발견. 적 다수 발견. 적 발견. 적 발견. 넌 바위지만 난 산이거든. 후퇴. 후퇴. 저들도 우리의 힘을 느낄 거야. 놀라워. 이거 영광인걸? 부상자가 없네. 완벽해. A로 이동 중. A로. B로. B로 이동 중. C로 이동 중. C로. 중앙으로. 중앙으로 이동 중. 헤드샷. 알아들었겠지? 피할 수 없을걸? 훈련 더 하라고. 물러서. 더 필요한 사람 없어? 더 필요한 사람 없어? 먼지로. 적 사망. 적 제거. 제거했어. 잘 싸웠어. 적 처치. 휴식을. 처리했어. 사이퍼 제거 완료. 가짜가 처리됐어. 소용없어. 용기는 가상하네. 우릴 방해하지 말랬지? 마지막 적을 처치했어. 우리와 싸울 생각마. 짧고 슬픈 삶이네. 널 죽여야만 했어. 이후엔 아무것도 가질 수 없어. 모두 써버려. 이젠 아껴도 소용없어. 다 써버려. 이동 배치하자. 이동 배치하자. 내 사명은 내게 선물과 같아. 그러니 두려워할 필요가 없지. 여기서 고통이 느껴져. 구원을 갈구하고 있어. 꽃은 거센 바람에 꺾이는 법. 하지만 난 꽃이 아니야. 내 온 힘과 목숨을 바쳐 너희 지켜주겠어. 이 혼란을 잠재우겠어. 필요하다면 불을 써서라도 말이야. 난 예전에 나약한 내가 아니야. 이제 모두를 지킬 만큼 강해졌거든. 브릿지? 길을 열어줘. 내가 모두를 보호해주겠어. 또 다른 내가 느껴져. 하지만 인정하고 싶지 않아. 그녀도 나와 같은 걸 느낄까? 이곳은 과학의 성전. 곧 모든 어리석은 자들의 성전이지. 우린 계속 전진할 거야. 이제 세상을 바로잡는 거야. 이 도시가 다시 안전해졌어. 죽음조차도 날 막지 못한다. 어설프긴. 조용히 해. 조용히 쓰러져라. 이거 사줄 사람? 이거 사줄 사람 있어? 치료가 필요해. 날 치료해줘. 스파이크가 아직 기지에 있어. 임무에는 스파이크가 필요하데도? 가는 중이야. 가는 중이야. 우리 운반자가 처치됐어. 우리 운반자가 처치됐어. 오늘은 내가 곧 칼이다. 뭐든지 내가 다 해야 돼. 난 거미요. 방패다. 반드시 명심하도록. 흩어진다. 흩어져서 잡아. 내 처치. 내 처치. 재장전 중. 재장전 중. 이런 느낌인 건가? 이동 배치 중. 이동 배치 중. 사이퍼. 네 함정은 정말 치명적이야. 피닉스. 넌 별처럼 빛나는구나. 쏘바. 계속해서 시야를 밝혀줘. 피닉스. 밝게 타올라줘. 피닉스. 그 영겁의 불꽃을 꺼트려주마. 내 치유가 얼마나 짜증나는지 이제 알겠군. 적들을 영원한 안식으로 이끌어줘. 이번 전투만 이기면 우리의 승리야. 우리 함께 저들의 죄를 심판할 차례야. 저들은 결코 날 뚫지 못할 거야. 날 봐. 내가 너희와 함께라는 걸 기억해. 내 힘은 무한해. 걱정 말고 얼마든지 내게 기대. 난 내 소명을 알고 있어. 모두 준비들해. 다시 싸울 시간이야. 당당히 나서자. 우린 발로란트. 우리는 전사들이다. 밀어붙여. 밀어붙여. 아끼겠어. 아껴두겠어. 스파이크를 떨어뜨렸어. 스파이크를 내려놨어. 스파이크 설치해. 스파이크 설치 완료. 스파이크를 확보했다. 스파이크를 확보했다. 스파이크다. 스파이크 발견. 앞장설게. 앞장설게. 재능 하나면 충분해. 셋 처치. 셋 처치. 궁극기 준비 직전. 궁극기가 곧 준비돼. 궁극기가 준비 중이야. 궁극기 준비 중. 궁극기 준비 완료. 궁극기 준비 완료. 적이 흔들리는군. 이제 우리의 차례가 왔어. 빛을 향해. 다시 길을 나서야만 해. 계속하면 돼. 이게 옳은 길이야. 이게 우리가 한 팀인 이유지. 계속 싸워. 싸워서 이겨야만 해. 훌륭했어. 하지만 아직 끝이 아니야. 역시나 대단했어. 레이즈. 뜨거운 맛을 보여줘. 사이퍼. 녀석들을 찾아. 적 시야를 차단해. 적 가짜를 처치해주지. 저 레이나를 막아내겠어. 알았다. 알겠다. 스파이크를 해체한다. 스파이크 해체. A에서 적들 발견. A 지점. 적 다수 발견. 공격 시작 지점. 적 다수 발견. 공격 시작 지점에서 적들 발견. B 지점. 적 다수 발견. B에서 적들 발견. C 지점. 적 다수 발견. C에서 적들 발견. 수비 시작 지점. 적 다수 발견. 수비 시작 지점에서 적들 발견. 중앙에서 적들 발견. 중앙에서 적 다수 발견. 적이 근처에 있다. 근처에 적이다. A 지점. 적 발견. A에서 적 발견. 공격 시작 지점에서 적 발견. 공격 시작 지점. 적 발견. B에서 적 발견. B 지점. 적 발견. C 지점. 적 발견. C에서 적 발견. 수비 시작 지점. 적 발견. 수비 시작 지점에서 적 발견. 중앙에서 적 발견. 중앙에서 적 발견. 적 장치 발견 적 장치 발견 이쪽으로 이쪽으로 가자 스파이크 설치 스파이크를 설치한다 A 지점 스파이크 발견 A에 스파이크다 공격 시작 지점 스파이크 발견 공격 시작 지점에 스파이크다 B에 스파이크다 B지점 스파이크 발견 C지점 스파이크 발견 C에 스파이크다 수비 시작 지점 스파이크 발견 수비 시작 지점에 스파이크다 중앙에 스파이크다 중앙에서 스파이크 발견 헤드샷 알아들었겠지? 피할 수 없을걸? 훈련 더 하라고 물러서 마음에 드네 먼지로 적 사망 적 제거 제거했어 잘 싸웠어 하나 처치해 적 처치 휴식을 시돈 좋았어 처리했어 스카이 처치 쏘바 제거 오맨 처치 제트 처치 우릴 방해하지 말랬지 실력이 부족하군 마지막 적을 처치했어 우리와 싸울 생각마 네 전술은 실패야 잘 가 오랜 친구 사냥은 여기까지 다들 계획 명심해줘 제발 제발 계획대로 하자고 그래 너 말이야 레이즈 힐러가 또 있잖아 다행이네 이제 숨 좀 쉴 수 있겠어 드디어 함께하는구나 스카이 네가 있으면 훨씬 더 안정적일 거야 레이즈는 인내심이 부족해 폭발이 끝나길 기다렸다가 공격하자 적 쏘바 낯이 익은데 아니 무슨 소리를 하는 거야 당연히 본 적이 있지 난 저쪽 리더를 잘 알아 분명 우리쪽과 비슷하겠지 저 오맨이 겪고 있는 고통은 대체 어떤 걸까 우리와 같을까 딱하군 우린 계속 전진할 거야 이제 세상을 바로 잡는 거야 스카이 정말 자랑스럽다 계속 힘내 정말 굉장했어 레이나 오맨 넌 자연의 힘 그 자체구나 제트 제트 정말 강력한 바람 같았어 저들의 죄를 심판할 차례야 저들은 결코 날 뚫지 못할 거야 날 봐 내가 너희와 함께라는 걸 기억해 내 힘은 무한해 걱정 말고 얼마든지 내게 기대 난 내 소명을 알고 있어 모두 준비들 해 다시 싸울 시간이야 서로에게 든든한 힘이 되어주자 이번엔 과연 어떨까 아직 어떤 패턴이 나타나진 않았나? 그간 아무리 많은 전투를 했어도 절대 방심하지 말자고 당당히 나서자 우린 발료란트 우리는 전사들이다 적이 흔들리는군 이제 우리의 차례가 왔어 바닥을 딛고 일어섰어 자 가자 빛을 향해 다시 길을 나서야만 해 계속하면 돼 이게 옳은 길이야 훌륭해 훈련한 보람이 있네 이게 우리가 한 팀인 이유지 우리의 승리는 집중력의 산물이야 명심하자고 계속 싸워 싸워서 이겨야만 해 훌륭했어 하지만 아직 끝이 아니야 역시나 대단했어